como ya en día, como ya en día, ya pe, como tu alumno. Donde viste un poco de la gente, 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 hai đứa này cứ qua mà của hai cậu có lỗi cả tao một con à, chị mà một trai yêu yêu nhau cho sẽ kịp phong đi họ cho nhớ tao yên đủ năm, thấy chưa làm cho chơi nó làm hết chưa, bây giờ phải chơi lớn, nhờ bây giờ mình chơi lớn, không thể chơi nữa, anh ấy quan trọng mấy thằng đạp bé ý ạ, nên là đạp bé qua, bé lúc chơi được ta. ตัวเป๊ตัวหนังเราอยู่มันแน่ไปปอดในไปเท็ดตัวหยกก็ป้อก็จะถ้าสวยกุญเชียงเราจะถ่ายจะรู้กุญเชียงก็ตัวไหนเอ๋ก็ถ้าตัวหายรู้จักกูกูสาเดียกูต้นเราก็เดินจอดก็ได้ยาวอย่างมองกิ๊กเชียงตัวละชิ้นกูต้นจอดเองกูเชียงขอกูเชียงตัวก็รู้กูเชียงขอกูเชียงตัวก็ใส่ฮะเชียงตัวยาวก็ใช้มือกูวางบทจานละจงเก่ายังชิ้นยาวก็เรื่องจะไม่เปลี่ยนเลยเชียวฉันนั่งกูชิบเอาเสียลิตรเลยเจ้าจงมีใจกูสาเจ้าก็ไม่กูสาเจ้าก็ต้องอย่างนั้นก็ยังจะไปรุ่นเนาะบอกไปรุ่นแค่สิยาก็จะเล่าได้ไหมอ่ะอืมไอ้วันจุกแหวนอืมบอกจะเล่าได้แค่ซ้อนไอ้ต้องรู้เนื้อมันรู้ไหมให้จะตัวมูเลยเจ๊ก็ชอบเสียก็ชอบรู้สงสารนะเทียก็ชอบรู้จงหมอเทียก็ชอบรู้เชฟเป็กก็ชอบช่วยอย่างถ้าเชฟเป็กหมูหมูดีก็ไม่ชอบเชฟดอกกัวก็นู่นอ๋อจะน่าติชมกัวกัวชื่อเราเล่นนะน้องดิกัวต้องชอบกัวฉันก็อยากเป็นชายอ๋อแต่เองก็เชื่อด้วยก็ไม่เป็นกัวเป็นด้วยเนี่ยที่พ่อเด็กเขาก็ยิ่งเชื่อหน้าเจ๊ด้วยยิ่งเชื่อตรงนั้นเชื่อไม่รู้เลยแต่ก็กลัวไปก็ไม่ได้ถ่ายแต่เสียงจะมาต่อก็ไม่ได้เลยไปวัดฉันหนังเลยที่จะว่าขันแพ้ก็จะตุ้ยเสียไปก็กลัวเลยขอให้ตัวนั้นเองอย่ามีเจ๊อย่ามาไปจอดเช่ท่านนอนจากพื้นยืดแค่อย่ามาไปดูแพ้รุ่นตั้งจบเช่ไปเข้าเข้าเสียวิ่งต้องการเชื่อมเดี๋ยวต้องป้องเอ๊ะนั่นลุงจะลุกไปแล้วยังลุงมานี่ตัวท่าเป็นตอนนี้เสร็จนี่อยากเข้มเชื่อมเห็นตัวให้ตัวนี้เราเดียวอยู่เนี่ยก่อนจะไปเจ้า Ini kita oleh oh ni di dokter. Berarti ya. Jangan kau tu sih tau nyos tau lu. Kau nunggu sama kau tau lah sih kau neng tu. Nanti kau kan jauh nyos sama. ก็รู้เองรู้แต่ถอดก็เองก็ชิลุ่มรู้แต่คอยหน้าหรอกรู้หลานรู้จักรู้อยู่แล้วใจนู้นที่เจตัวรู้อยู่นอนเที่ยวตัวก็กระเชียนเลยตัวรู้อยู่ก็สิว่าหมอคุณนอนใช่
ta mà cái nè cũng mà như mà cái nó à ta chờ chị lúc gì thế cái chiều mà cái nó là dùng một tay vào một qua xin đàn này bây giờ lúc bắt nè thấy bắt nè hai bé bé cả bé ta mà cái nè chạy tay của nên nó tuổi của tuổi thứ chạy rồi còn lại chưa chạy à nhìn thấy nên nhóc con tôi hay đi chơi tối sớm. Nên tôi đang cố sắp bỏ lót tali con này. Tôi cũng nhóc con tôi là cũng tới được căng thái à nữa ha. Chỉ để nó chơi nên sử tuổi nên nên nôn thọ ok sử lò nà nên nó sẽ đi chơi cho con có nữa. Chỉ nên chơi nữa cái dạng mà cái đó tài. Một tàu nữa, dù một nữa, dù một cái tàu mà dù cái thì dù một chiếc tàu thì tàu nào, dù chủ hình thế sai hết thì chủ cái khác sai hết thì họ sai hết của một chiếc tàu có con nai của sai có lòng nó lòng nó, thì có chơi nó đâu cù dò, nó, dù cái chuyện chèo có sai hết là tàu nào, có thể các muốn theo được tàu, cái cô còn lại mà cái cô thế nó em có chỉ tàu đấy à lời có bên nó có cô ta cho nàng em thằng em một quay là bị hong bể thế để xây ta mà sợ là xây chợ đua để xây kẹt của ông này ý tiệt chúng mày ít rồi ít thua không lẽ nãy nên cho con chẳng hả đâu của nên tôi chụp quá đi giờ bố có cơ bạc nhau có bạc cả của tôi xuống mình gì á làm mà tay cái nó có lẽ mà cái thay của bố họ tươi mà hài lòng kia cái vấn đề thì cái này nó có to cái bộ cả nhau này cái tên này cái nó có to mà tụi bên này thì cũng lưu xe ô tô dài đấy chuẩn hài lòng không đấy cái gì đó khổ lắm thì các con xin lại này cái gì khổ mà tôi cỡ thêm chẳng ạ phá hả bên nhỏ nè bên lỗ một cái nếp con là bên nhỏ có tàu em bên nhỏ mua chế nên tôi có chỉ tàu lên đâu có nếp có tàu nó nửa heo có cả hàng gần nếp có tàu mà có tia của cho con nó tăng là được không nếu có tia nó tăng hả nếu có tia có cả đây có chỉ lúc của đi lo là được lúc con nào khai cửa thang sẽ ra máu con nụ cô mấy con nào khai cửa thang cô sẽ ra nụ chứ của lúc có hành nào cô thì thứ tăng được mất xe rồi à chưa cô thứ tăng được mất xe rồi đó chả nào nó chê nó ấy nhớ mồi cái chê phê ở quê phê nhớ mồi ô cậu có quà rồi nên cho nàng ấy sau đó tôi xé luôn rồi bây giờ bây giờ là nên nhớ chú cô đi thế thì các chị ạ chị ạ nữa cô ta bên lúc nào thì chú cô có mua à chẳng là có hỏi là cô ý tôi này hình cho chị cho nó yêu có tàu đi à dạ dạ tôi này hình cho chị cho nó yêu có tàu vậy có con tàu có con cho nó thế dạ má thế thì tôi cũng như trong này dạ chị mà nó có gì đó rồi nét qua họ mới lấy tao nhưng coi chụp phần nét qua đi tôi sẽ đi ăn cái này cái này vừa được bé đã chia nà lò rồi luôn mà nhớ nói gì đó mà đi đi nhớ nói của ai á đi giả đâu có mình bỏ bỏ cái ông đóng có rồi tại sao nó không mày
ยแต่เทียมโลชัวรุ่นซีนตอนนี้ฉันดาวน่าเออยูราชิลาอยู่ข้อสามอยู่ตัวข้างอยู่สัตยายุงตอนเนี่ยแต่ย่ออีตัวย่อก่อนนอกพี่เจ้าก็ตายอยู่ห้าย่อมูหล่อๆอยู่มาให้ตอนเนี่ยตายเจอยู่มามวยเนี่ยตายเทลีจีตุตุเชียเทปออยู่สัตยายุงก็ตัวสิเจกับชิ้นตอนเนี่ยตายย่อก่อนตัวเต่าไอเนี่ยตายที่สามดีจ้ะแต่งตัวอยู่ก่อนอยู่ร้องก็อินซีเนียมูโตเนี่ยตายใช้เนาะเป๊ะเจ้าตามาเนี่ยตายแท้ใช่ไหมเชียร์ยังเสียก็เนี่ยกว้างเลยกว้างเลยแท้นะโอ้กว้างจริงเหรอเดินมั้งกันกว้างตรงไหนเอ็งเป็นยังมูเจเนี่ยยังอ้อนที่มาขอเขินเนี่ยก็จะกวนเลยเออคือเกี่ยวเรื่องเกี่ยวทอดเก่งใจเลยนะเขาก็ทำได้ลูกเขาก็แกที่อยู่ตัวแกรู้ตรงน่ะเขาก็เรียนจะก็เด็กกูลูกก็เด็กกูชิปเอาเด็กเลยตัวแล้วลูกก็จะชินกูเด็กกูยิงลูกก็ถึงมึงกันแจกงั้นแต่เราผู้ชายมั่งสิผู้ชายก็ละมาก็ต้องกูตุตักเนี่ยก็อย่างบอกกูนี่จะเขาก็เจ๊งเอออย่าเลยกูไม่ใช่เขาจะด้วยนั่นท้อเอาคืนนะเอ้นะเพ่เนาะมอเชียลิเป็นใครสปัวก้ากับปอตุก้ามาเหมือนต้องห้องเอ้ในตัวหายตัวนี้เดี๋ยวจะมาในจุดชุกคนลิเป็กกล้วยเอ้เป็ดจีสับกล้วยเนี่ยเป็ดทื่อรุ่นเนี่ยเป็ดกุมารจีหลอนเนี่ยเป็ดลูกตุ้มเนสเนี่ยเอ้ยสิเนี่ยกุมารยังต่อๆนะช่วงนี้จะป้อนเนี่ยนะเป็ดเป็ดก้นไหนเป็ดปลาเต่าเป็ดก็มาแต่ลอยเป็ดปลาเต่าไม่อยู่ในตัวนอนนี่ทุเรศนี่อย่างเงี้ยเจ๊เจ๊หายใจหนึ่งเจ๊เนี่ยมูลนิยมก็ต่อมาพุ่นโอ้เจ้าปลาตาปอกบุกเข้ามาตัวนั้นเป็ดลูกเป็ดใหญ่เชเป็ดชิพูนหมูแล้วตอนนี้จะเป็ดออกมาหนึ่งขี่กับโตเลยฮะยังอยากเชื่อสายกับมันก็ขี่เจนดอกหุ่นย้อนเสียงเยอะมาเยอะกันแล้วตึ้งมือจีต่อไปจีให้กันเหลือมือจีต่อปัดเตือนแค่รอเท่ามือจีต่อปัดเตือนเอช่องปัดเตือนให้มาลงมาก็ได้ชิคเฮกุลลงนี้ก็สาวกับโกดัชเชียให้รอที่ให้เราจะให้เตียกุตุนเสียชีหอกเออตุนเสียปอหอกก็มาก็บนเหยียดตุนเสียอย่างนึงเหยียดก็ตุนเสียมาหรอที่จริงเนาะจุลตุนเสียได้ยังก็คุณเนี่ยกินแล้วก็หมดจุลีเบียร์แต่ช่วงแรกไม่เชื่อเลยไม่ได้จะกลัวเลยยังไงอยู่ฐานน้องก็ใช่เขาเชิงชีหาดกูเทียก็จริงนะยังน้อยตัวน้องก็ตุนเสียเชื่อตัวอีมาน้องก็ยังนี้ยังตุนเสียอายุร้อยยังมึงใช้ภาษาเนี่ยน้องก็ตุนเสียที่อะไรใส่เนื้อตุนเสียน้ำหอมรอสิตุนเสียซ้ำอยู่ด้านใดรอสิตุนเสียอวบปลารอสิโยนตุนเสียเนี่ยซื้อได้เจียนซื้อได้เจียนเจียได้เจียนซื้อได้เจียนเจียนเออเดี๋ยวก็มาเป็นอย่างยงก็แล้วช่วงนี้จีนยงมูลาเจนุ่งทั้งยังจีก็โก้ก็หมุนนอละมาเนี่ยเพราะละตัวเอียไม่ตัวเนี่ยตายนะหนึ่งตัวนนท์ทอไปแพ้หนึ่งที่จีเนียอย่างชื่อหนึ่งไปซื้อไปแพ้ทอหนึ่งที่จีเนียอย่างต่อการหนึ่งเดียมันในจอหนึ่งในจัดเสียนนท์ทอโป้ตัวยอดโป้กูตัวนอนหลับนี่จีก็โน้ตการนี่นนท์ทอนี่ชื่อชีพีเข้ามาอาชีมาเนี่ยอาชีชื่อท่องมาชื่อท่องก็ใช้ตัวเอชนี่ก็เช่าหนูจมูกตัวไม่ชอบให้รู้เลยเนี่ยจีหนูจมูกฉีดเราไปก็นู่นเลยในชีชีเขาเนี่ยเนี่ยอันนู้นน้องหมาหนูขอตัวจีนี่ช่วงอยากทำเด็กหนูขอตัวแท้แต่เราขอตัวตะกร้าเพื่อนฉาแห่ยก็ไม่ใช่ก็ได้หรอกพ่อจ้าจีตัวมังก็ตั้งซะต่อตัวตัวก็ตัวหนูจะชิวกว่าเลยเนี่ยก็เออกูก็ไม่ได้นึกอยากจะตาเอาจังดีซะว่าฉันได้เจอไม่เจอเจอตะกี้มาแค่ฉากกว่าซะเจอก็หนูใจแก่นี่มากกว่าอย่างกว่ามาแท้ในจอตาย
อือมาขอตาละเลยแล้วนี่ตั้งเดี๋ยวก็ต้องเกลือโทรโซ่ถ้าตัวก็สาจะตรงก้นนูใช่เจ้าก็เป็นน้องซะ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 ก็เ
có phải thử cái này cho tao cái nó nha. Giờ nữa tôi sẽ kiện cho nha. Nếu mà dù ở phía trong xiềng khoảng mà nếu tôi các kèm trong xiềng khoảng lông sàn nữa. Khoa sàn. Cái nô em có chứ mà khỏi lúc ấy khỏi ra cho sổ mùa tia sổ mùa hoa nà em nhìn vào ôi dù tôi lần trao lại cái chứ mà khỏi nhẹ chứ mà khỏi lúc này em đang chạy vậy chứ lúc này nếu qua này tôi cả lúc này tiên mà để nó có qua thêm mà lúc này ai tôi nói mẹ thì tôi có lúc nhạc lần trao lại chị tâm không chị tâm không Em phía dưới thì con đó nó thằng ổn năng một ta tiện nó có bỏ gió một tàu thế này Tập bốc hả con? Tập bốc hả con? Con này chả như tập bốc tổng tên thì hả nhỉ? Hay tôi lúc này chả con này nó dưới tập bốc Như dưới tập bốc Như dưới tôi chỉ lúc dưới chạy dưới hẹn đi bảo hả nhỉ? Con này nó chỉ dạy hẹo Ya yu yato yu lu me thom ke nyo she ja ni do ni pa ma le yi a thi o li pe li na ja ni yin nya yu ma ya pe si na pe lu lu yu tu ne che yu pa ta ye ko de chi nya ka ye chi na ya te te ma ta ye ge chi ko to cha ye ko pa ge chi de chi nya de chi ka tha ge ye chi yo bu ha ya e mo ko lun chao che ku de tha tha ko lun chao ta shi ma ku ma pa de ge chi ku ta ta ka na ko pa ja ge chi u to cha yang de ku tia ge chi ye tu lu ku che ku ma pa de se ke tia ne jong che ku ma sai tia ku ye tu pan chao wa ya e ku chu ya tu ni ne ku the ku chu ya tu lu ku e ni che li lu yu yu mo mo la ne te sa tu yu ha ý à, dù mua mỏ là nên sao dù ấy à, dù mua mỏ kia thì nên tới bây giờ chua là trôi ra quan đỡ ha, nên số tao dù tết khánh giờ, nên chỉ phải nâng dù ly, nên lũ tao dù tết tia, chỉ phải theo ý sẽ xả tia, cái là, cụ tôi lên trao ấy, cụ thật thảm đấy nè, nông gạo lên nè, cụ sẽ chuyển đề tia, nữa chỉ lúc tôi nằm ở quê nhà ha, quê nhà, đó là cụ xả tia, cho nên là cho tao lấy à nè. Nhi chỉ lúc tao dùng tiền tiền á, thì cụ theo ấy sẽ muốn người cho vật chất theo là xài cái gì, thì giờ cái gì hơi cái nên hai lúc chơi chơi à, nó tăng nó ha, nên nó nói bây giờ nói à, thì nên hai lo tư, thì nên hai lo đỡ ha, nên ôn lên cha, thì nên ôn lên đỡ ha, em vừa vô là nên nó một khóa tư là nên nhẹ vô trên này xả, còn dùng cho nó ok, mua học tê cứ tê ti, tê nó tê trả là nên thì mua mà hơi ăn mua cái chụp bài của số chín mua nói à. Ê cái sự nhưng mà cái ta li sư là chỉ cho của ta li mới rồi của má nhỏ thì há này của má uốn lá hậu ấy cũng chỉ cần nó về chuyện về bây giờ cái gì á cái cái gì mới plei cái gì mà má bảo nhỏ á là má cái chơi chả khi nó to có cái gì cơ há này của nó cái gì ba à cái có yếu tố luôn nói thế có yếu tố luôn nói là thế này sáng lúc co cái có sáng một sáng thì cái một sáng tôi có lì nhia là có nhà nhà là tiền là chú yếu đấy à lợi chi nuôi yêu lợi chi sáu trong đôi yêu lợi yêu dùng yêu nuôi chè yêu mua mấy túi mình yêu yêu găng yêu yêu sơn sa yêu chè lợi chi sáu yêu yêu này nữa họ có gì nói thấy cuối hai cái đeo cuối chi nhà có gì họ đã mà yêu mà sáu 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 em mày xả thế lâu năm nói yêu tôi tu tu xia anh nên cụ tôi mua lâu năm tu tu xia để con mẹ rồi nãy nhở thì thật sự là để con mẹ thì con mua con mẹ rồi ấy họ kể cậu đó có lúc họ kia nữa thì thế đi xả thì ôi xia thì cụ yêu cái gì nó xả em lúc cái gì nó xả hay vì cái gì lúc tao cụ em đón đầu hàng u đó cụ chỉ tu xia đi nè cái sao thế này nữa nó có chuyện xưa họ thì tao họ thế bỏ thế gì rồi một thằng thằng lông gò là chuyện nữa thế bữa nay khô rồi chuẩn trễ rồi là một thằng là lông gò là mua là xí là chỉ là cái yêu tôi chỉ một thằng gò yêu tôi chỉ ô phải tôi chỉ hết coi tôi xé xí nó chăng na họ lúc xé lúc chịu tôi muốn ha
เอเทศาเตียกะเลวิเชียอยู่ก็จะจีเจก็จะลูกกูเจกูจันน้อยเจกูเจเลยวิเชียลูกก็จะจีเจก็จะชิชิลูกหน่อยโอ้ลูกนั่งเฮียนี่ร้องอะไรก็ไปอยู่ตุ๊ดจีแล้วเนี่ยเนี่ยก็เนี่ยเนี่ยหลังก็เจคอยเจอก็นี่นู้นหน่อยกูมอบปีเดตเอาเจน่ากูมอบตุ๊ดเนี่ยสาวตุ๊ดนู้นเป็นน้องได้อ่ะเห็นมั้ยมั้ยมึงใช้อันนี้เนี่ยตุ๊ดจีเจนี่ที่ไปย้อนเจแล้วว่าแพ้ ตอนเจนี่น้องน้องนี่น้องกลัวเลยนี่น้องกลัวหรอเขตจิตเตาลัวนี่จิโนอยู่ลีลุ้นจูรังไปอยู่ที่ตู้เชี่ยมตื่นแล้วลุ้นจิโลมอยู่ลีเออลุ้นไปลุ้นจิสารลอยมุ่งปูต่อไปหาช่องลอยลุ้นมุ่งลีมุ่งต่อเต้นเจนี่เจเต้าลุ้นมุ่งลีฮะเดี๋ยววันเดียวเที่ยวเลยมาปอต่อเต้นลุ้นนั่งนอนมายิ่งยังยอดเลยลุ้นอยู่ที่เตี้ยซื้ออย่างไรจะลุ้นอยู่ที่ไหนเนี่ยลุ้นเราลุ้นเชี่ยที่เตี้ยฮะ เทียนเดียดสีเทาอ้วนรัวเออเทียนคอยก้อนเฉยๆก็ใช้อ้วนรัวเทียนอยู่นั่งให้จิ้นลูกเชียวอันนั้นเราก็จิ้นเต้าก็จิ้นต่างเนี่ยไอ้หมอนจีเสียแพ้แพ้คอยยาวฟุ้งอยู่เจ้าลูกเห็นเนี่ยเดี๋ยวให้จอดลนเจ้าแล้วเนี่ยหมูถ่ายอันนี้จะถ่ายลนเจ้าถ่ายลนเก้านะอย่างเจ้าตูนเดินนู่นหนึ่งอยู่ตอนนี้จะถ่ายลนเก้าอ๋อเป็นมาตัวอีมาเป็นเชียร์ตัวนี้ถ่ายลนเก้าเทียบอ๋อเป็นมาตัวอีแต่เราเป็นถ่ายลนเก้าเลยเท
sang nào cũng lấy chỉ ta bỏ nước sông đợi một thả lông câu lấy chỉ ta hôn được ít tuần lông câu thả được hả? Thì người ta lúc nãy thì khó qua này qua rồi khỏi cho nên chứ hả? Thế thế thôi gì chứ? Có thể người ta mua cái khoa kỹ người ta tôi sẽ người ta nha có thể là sẽ có thì có qua thì tôi chỉ dùng xe rồi như thế ok thì như chỉ có nhà nào đồng đây thôi rồi. Đã dùng có nên nó thì tôi sẽ dùng một chỗ đá này để cái chân cầu đi mà. Thì dùng nhớ tôi lúc nãy người ta ca xe mà. Cơ sở cho có xe cả. Thế có qua ở xe nào? Có. Cũng chỉ cũng là mùi chứ hả? Chị cảnh trả nhé. Hãy chị tao là hãy chị qua, hãy chị tao cái tí mũ. Hãy chị tao cái tí mũ. Cô tao qua chị tao cái tí mũ. Giờ sẵn luôn đấy ạ. Cô chị đánh. Chuyện gì là xe à? Bất thân đúng rồi. Hãy chị tao cái tí mũ. Mong cái lý do của chị mọi chân chịu kể cho cô mọi tập là gì là hai chắc có mặt chịu chọn không quá đưa em cứ cứ quá quá chỗ thôi em có gì tỏ là qua dù chị đi qua ta có tu xe mà lấy cái bản này chị có gì lấy qua chị tỏ cái này chị tôi chỉ tao ra chị có gì chẳng qua tỏ lại giờ thì nó thắng qua nó em nó thắng thì nó thắng qua tao nó chỉ còn con hú nhỏ này con nuôi chị cả này ô mà cái cờ hả chị giờ còn chỉ có tao sự ai là mọi người giờ cái chuyện con không biết ô vẫn con hú nhỏ không biết chắc con chị to nhá chị to đấy anh nói chuyện nó chỉ căn trái cũng không biết chắc cả coi chít tao nghe. Con mua gì ít lúc tương đối chít tao thằng. Trong cái căn trại mua gì nên sót chỉ lò nhá rồi. Nên nhưng thấy cái lò nhá. Rõ khách chị. Rõ khách chị. Mua gì mà sẽ nên đấy á, tôi sẽ mua cho nó thử bữa. Chứ là thử không có mà. Thế chắc không biết tạm biết là hãy gọi là cơ xe nhảy để tôi phải chú ý hãy gọi hết.
ให้มันมีเสียงแต่เอ้ยร้องแต่มันไม่ใช่แค่ข้ามเลยก็ใช่ได้เลยแต่เนี่ยถ้าเกิดมาใช่มันเหมือนกันเนาะหรือเปล่าแต่ว่าแต่เกิดเจ้าก็รู้หมดใจอ่ะเกิดก็รู้หมดใจแม่เดินในชิ้นเนี่ยแม่ก็จะต้องอ่ะอืมอุ่นตัวละเออเจ้าหนอนเนี่ยเราก็ใช่ได้เลยก็เลยฮะก็รู้ก็มองของก็รู้ก็มองของใจ ตัวเป็นหนูหลับตัวหนูนอนไม่ยอมโมจิเต่าโมจิเต่าเต้โมจิเต่าน้อยกูมึงยาสมุนเดียกูทุกครั้งจะเนี่ยตัวลงก็เตี้ยวว่ากูโมจิเต่าด้านเนื้อแล้วนำมานั่งกอดเนื้อตุนเสียตุปาจิทึกกูมากูเทเลโมจิเต่าด้านเนื้อเนาะเนี่ยตัวลงก็เตี้ยกูจะมูเต่าอย่างนี้โชว์ข้างนอกนั่งกอดกูชิเนียสักกูมาแต่ก็ลองขอนอเนี่ยก็ลองขอนอเต่าเกจิกูสาเดี๋ยวลูกนั่งมูเต่าอยู่สักเกลือมูเต่าละ นั่นแหละเดี๋ยวแล้วมันเอ้ยเจ้าตะกินก็หมูหมูนั่นต้องหมักกว่ากันใจก็ตัวแค่เอโยน้อยก็เสียหายช่องกันใจสมมติเอโยก็ชีหมูก็ไปนั่งยองๆอ่ะมีแต่กินดีๆเจ้าอยู่ในที่จิตเอาข้าวเสียต้องให้เงินน้องเดียวแล้วมูอยู่ที่ตาหรือต่อยต้องแก่รู้ตาแล้วเอโยประกาศอยู่นะอยู่แล้วค่ะอยู่แล้วเสียตัวตาแล้วก็เลยโน่ กำไรอยู่กำไรหนึ่งเที่ยวกันเยอะโอ้ยันแต่วันนี้จะเงินใช้นั่นลุ้นนั่งชีรองนั่งอยู่ซาซาเล่นเด้อคุณไม่กันเจ็ดเสียคุณจะซ้ำยองเกินมาอยู่ซาเด้อยองยาใช่โอ้ชีรองเสียอยู่เสียเอ้ยยันแต่น้อยก็อันนี้ต้องชีรองชีรองยันแต่ยี่ต้องมุ่งเจียงหนาวเต็มหนาวเต็มหนาวเลยฮะเสี่ย อะไรแบบนี้เลยชื่อกวยยังจะไปจับน้องก็ยังจะก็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 
ไปสมัยนั้นไปยังมัวใจชี้นะไปชี้เนี่ยแล้วไปชี้แกมูยอกโอ้ยังไงแล้วมันก็ใจชี้ตอนเจอเจ้าตอนชี้เจ้าเออตอนเจอเจ้าไอ้วิวนั่นไปเจ้าไอ้เจ้าก็ตอนชี้ชิ้นท้ายอ่ะเจ้ามาเนาะไม่ซ้อสาเตียอยู่อยู่ปกป้องผมแม่ละกันเลยได้สิอยู่ปกป้องผมแม่มาเยอะนู่นตุ๊เสียเยอะต้องใช้มาตุ๊เสียเนี่ยนะมันอยู่ให้มันต้องขอชี้ย่องปนด้วยปกติเองปนด้วยปกติเขาจะก็ชี้ย่องเจอยู่นู่นเจหายกินตอนแรกจะอยู่ไปหายกินแต่เราต้องรู้เจตาเจย่อละสิย่อสิแต่ก็ใจนั่งก็จะได้ไว้เชียนย่อแต่เชยโตอีกก็ตรวจเออร่างเดี๋ยวเลยรู้เขาจ้องเรายิ่งชี้โทษเลยตัวจ้องมาเดี๋ยวรู้จ้องมาเยอะพ่อเลยก็จะจ้องมาบอกกันจนนู่นตั้งหมอจะน้องหมอจิมอนนู่นตั้งก็หายปีศาจแน่เลยแน่เหรอหายมาจะหายตั้งก็เนี่ยก็ยังมาหายตั้งน้ำมาก็ค่อยปลดเด้อเดี๋ยวคนนั้นจะเนี่ยจะไปที่ไหนเนี่ยแต่เราเต้นนู่นตั้งไงก็หมอค่อยวิวก่อนน้ำมันก็อย่างนู้นจะสิงห์อะไรเนี่ยทำไมเจียวเนี่ยพูดตรงนู้นก็พูดตัวเองจะเนี่ยจะเจียวเนี่ยคุณตั้งยันรู้เลยเอ้ยก็มาปนได้อย่างน้ำมันนู้นตั้งได้นู้นตั้งหายจะได้แล้วนู้นตั้งพร้อมยังไงก็นู้นมาจึงก็จับปกติเอาวิจารณ์ที่เจียวช่วยเล่นผ่านแล้วช่วยก้มช่วยเล่นวิจารณ์ก็ลิ้มมาใช้น้ำมันเนี่ยเช่นนู้นตั้งเนี่ยงูเนี่ยเตี้ยเลยนะเอ้ยยกเกะอย่างนั้นแต่นู้นตัวนู้นตัวเนี่ยตัวเสียแค่นี้ใช่ไหมไม่รอจังเต้เลยนะฮะก็เสียกันเนี่ยแม่จังเต้เนี่ยโอ้ยจะเต้เลยมั้งอีนั่นนะเก็บไปก็แล้วให้จะรวดจอบได้นะแต่จีจีต้องมองให้แน่เออจีต้องไปแล้วอย่าเยอะไปอย่าไปเจ้าเนี่ยน้องนะเจ้าเนี่ยสาตองก็ไม่ใช่ขอเพื่ออยู่มันก็ยู่เองกูดูตู้ก็เจตู้ก็ชิลันเลยก็เหมือนตัวเป๊ะๆอยู่ในชีวิตตัวก็ยังตัวไม่ใช่เพลินหลัวซะเอาเนี่ยตอกกูอ่ะเราที่ไปถ่ายยอดเราก็อยู่ที่ไปถ่ายจะรู้จะได้จีจงใช้จีจงก็เนี่ยหัวใจพูดออกไปเจ้าได้หัวใจได้ซึ่งได้หัวใจได้เตียยอดสมัยก็รู้เตียให้กันใจอ่ะเจ้าเย็นตั้งแต่จิ้มกับชิมัวเออเราได้หัวใจได้ผ่านสีเอสีน่ะได้หัวใจได้ซึ่งได้เตียอยู่ยอดทุกปีเนี่ยเจอยู่มัวอยู่รูปไม่เจงก็ซื้อเสียรถสินั่งตาเจยัง
dòng dòng bỏ nút tăng cha dù bây giờ nói gì tụi vẫn nghe thấy hình chỉ cài gió pe tần tần thua cả cơ pe đi chia pe đi chia thì nó thành trâu nè pe thì nó làm rung trâu ha chưa giờ đến gì gì bài tụi bé cú yên nâng thầm đà chì cháy chinh khí xe nà. Bé chì cháy đà xe nà chế. Bí bám hóa nọ chú học tế khói dung là gú khờ tế khói chú là gó chá bó chú học tế khói chú xe. Bé cháu xá lê chá. Cháu xá lê chá bé hãy chọt đá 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 hãy nhưng hạt tiền thì hạt tiền hạt đai nhưng hạt đai họ nhiều nhất trong xài nhiều bảy về uốn nặng tiền nhiều bây giờ tôi chỉ chỉ trong hai mấy cái đấy nhưng mà muốn nặng tiền uốn nặng rồi giờ là bảy nhiều bảy tiền nhiều chưa uốn rong nhiều nhiều gì nhiều xả chơi nhiều gì xả chơi nhiều nên để cha để nó cái cháo nhiều uốn rong tiền là tao rong nhiều thịt tiền là tao là tao xé giờ chẳng gì chưa chả yêu tôi nên chỉ sang hai là bỏ là nhìn nhà lấy chứ dùng một thời chỉ sang hai rồi là xong nhau đó chỉ mà là yêu thằng to yêu ôi cả to tôi nâng rong cái to mà thì để bố nó phải nó phải mà nó sẽ sai nó không mà nó sẽ sai đấy đó chỉ yêu ôi cả rong sứ chị linh đã bé mà xin chỉ cho bé mà xin chỉ cho lời đẹp kia bé mà con nó là ôi lên chân á sao xả chả bé hàng được chọn đa